안녕하실까요? 바쁘신 가운데도 오늘 기자회견에 이렇게 많은 기자님들이 참석해 주셔서 대단히 감사드립니다. 오늘 기자회견은 전북교육의 발전 방향과 미래에 대한 고민 속에서 전주교대 이경환 교수님께서 이남우 교육감 예비후보의 교육 철학과 비전에 공감하며 지지의 뜻을 밝힌 자리입니다. 오늘 회견은 이경환 교수님의 지지시험을 발표 그리고 이어서 이남우 교육감 예비후보의 간략한 말씀이 있겠습니다. 먼저 이경환 교수님 기자회견 문단으로 읽겠습니다. 반갑습니다. 네, 방금 소개받은 전주교대 이경환 교수입니다. 다시 인사드리겠습니다. 네, 이제 전북교육의 판을 바꿔야 한다는 생각에 제가 이 자리에 섰습니다. 저는 전주교육대학교 사회교육과 교수이자 전북교육자치 시민연대 공동 대표를 맡고 있습니다. 저는 오늘 이남우 전북교육감 예비후보를 공개 지지하기 위해서 이 자리에 섰습니다. 제가 이남우 예비후보를 지지하는 이유를 다음과 같이 말씀드리겠습니다. 첫 번째, 전북교육의 시대적 가치가 미래로 변화됐기 때문입니다. 전북교육의 가치는 여러 번 바뀌었습니다. 부패 시대에는 청렴의 가치가, 그리고 청렴이 중시되던 시대에는 학생 인권, 학교 자치, 무상교육이 중심이었습니다. 현재 시대에는 미래 가치입니다. 미래 전환 가치 시대입니다. AI 기반 기술이 확산되고 있고 학생들은 들이 살아갈 미래는 빠르게 변화하고 있는 시대입니다. 이제 교육은 학생들이 읽고 생각하고 판단하고 그리고 교육하며 변화에 능동적으로 적응하는 능력의 힘을 길러야 될 시기가 됐습니다. 그리고 미래교육은 이제 기초문해력, 디지털, AI 리터러시, 문제 해결력, 진로, 설계 역량, 공동체와 시민성 등을 두루 갖춰야 될 시대에 와 있습니다. 저는 이런 시대의 전환 속에서 전북교육이 나아갈 방향을 설계하고 실천할 적임자로서 이남우 예비후보를 적임자라고 생각합니다. 저는 오랜 교사 경험과 교육대학의 교수로서 연구, 실천 경험을 바탕으로 이 AI 시대에도 흔들리지 않는 교육의 본질과 학생의 성장 역량을 함께 기르는데 제가 미약하마 힘을 보태고자 이 자리에 섰습니다. 지금 교육은 협치 시대라고 생각합니다. 오늘날 교육은 중앙정부, 교육청, 지자체, 대학, 지역사회 연계, 그리고 돌봄, 진로, 문화, 복지의 연계, 또 지역 중심의 교육 생태계 등을 구축을 통한 협치가 절대적으로 요구되고 있습니다. 교육감은 이제 교육재정 확보를 통해서 교육을 실현할 수 있는 물적 토대를 완성해야 됩니다. 이남우 예비후보는 이미 교육 협치를 끌어낼 경륜과 역량을 검증받았습니다. 상대적으로 발전이 더딘 전북, 지방, 소멸 대응기금, 교육교부금 등에 대한 적극적 확보가 절실한 상황에 더욱더 와닿고 있습니다. 이남우 예비후보가 제시한 정부, 지자체, 교육청이 함께하는 이런 협력 모델, 지속 가능한 전국형 교육 복지를 실천하는 더 실질적인 해법이 될 거라고 믿습니다. 또한 교육은 교육 행정, 전문성, 실천력이 결합한 협업의 산물입니다. 교육은 교육 행정과 교육 전문과 교육 실천과 모여서 교육 목표를 달성하기 위한 협업 역량을 절대적으로 요구하고 있습니다. 이남우 예비후보는 교육 행정가이자 그리고 경영자, 학자로서 역량을 두루 갖추고 있습니다. 저는 교육 전문가로서 이남우 예비후보를 돕고자 합니다. 저는 사범대학을 졸업하고 중고등학교에서 6년 반 교직 경험과 또 교육대학 교수로서 30년의 경험을 가지고 있습니다. 이제 교육 전문가로서 이남우 예비후보와 협업을 통해서 전북교육의 성공시대를 여는데 기여하고자 합니다. 또한 교육은 현재 행복을 넘어서 성인기의 행복으로 이어져야 한다고 생각합니다. 교육은 지금의 행복에서 성인식의 행복으로 나아가야 합니다. 학생은 기초 문해력을 갖춰서 개인적으로 자아실현하고 사회적으로는 효능감을 가짐으로써 행복한 삶을 살아갈 수 있도록 교육이 도와야 됩니다. OECD는 이것을 개인적, 사회적 웰빙이라고 했습니다. 이남우 후보가 지향하는 아이들의 읽고 생각하는 힘을 키워 본질 중심의 미래 교육이 여기에 맞닿아 있다고 생각합니다. 그 중요한 시기는 만 10세의 독서 교육이 성인의 효능감으로 이어진다는 것은 이미 많은 연구를 통해서 증명되고 있습니다. 학생들의 진로 교육도 이러한 선상에 놓여 있습니다. 또 한편으로 전북교육은 모두를 위한 교육으로 나아가야 합니다. 교육은 언제나 사회적 약자와 또 교육적 배려가 필요한 학생들에게 더 많은 기회를 제공하는 진보적 성향을 지녀야 합니다. 전북교육의 현저성은 박지 않습니다. 높은 기초학력 미달, 계층 간의 학력차, 지역 간의 교육 여건 격차, 지방 소멸과 학생 수 감소,
또 진로 진학 기회 불균형, 디지털 전환에 따른 교육 격차 등이 매우 심각합니다. 이 문제들은 사회 경제적 조건과 밀접히 연결되어 있습니다. 늘번 교육, 맞춤형 교육, 학습 코칭, 코디네이터 보급 등을 통해서 학생의 학력 신장을 시켜서 실력을 갖춘 학생으로 성장시켜야만 하겠습니다. 저는 시민사회에서 수십 년의 활동을 갖고 있습니다. 그래서 사회적 약자들이 어떤 걸 원하는가, 그리고 그 사회 약자를 대변하고 배려하는데 어떤 정책을 펼쳐야 할 건지, 이런 점에 대해서는 적극 지원책을 펼치는 경험을 가지고 있습니다. 이제 전북교육의 판은 바꿔야 됩니다. 교육자는 기본적으로 도덕성을 가져야 됩니다. 교육감도 이 필요 조건으로부터 자유를 수놓습니다. 교육은 과정을 중시합니다. 결과만을 지향하지는 않습니다. 전북교육에서 오로지 교육이 목적이 아니라 교육을 수단화해서 교육 권력 쟁취만을 목표로 하는 이런 판을 이제는 바꿔야 한다고 생각합니다. 더욱 정직하고 정의롭고 공정하고 배력 있고 관대하고 회복 탄력성이 넘치는 교육으로 이제 전북교육의 판은 다시 한번 바꿔야 된다고 생각합니다. 이러한 충정으로 제가 오늘 이남호 예비후보를 지지하고 저의 지지 이유를 밝혔습니다. 감사합니다. 이어서 이남호 예비후보님의 말씀 있겠습니다. 네, 반갑습니다. 오늘 정말 저는 소중한 분을 모시게 되었다 이렇게 생각하고요. 또 더불어서 오늘을 기점으로 해서 이제 이 전북 교육이 바로 설 수 있는 그런 또한 계기를 마련했다 이렇게 생각을 합니다. 잘 아시는 것처럼 학력 격차, 지역 격차 정말 우리 교육계에 풀어야 될 수건 과제입니다. 그것보다도 더 심각한 것은 학교 자체가 사라질 위기에 처해 있다는 점이 아닌가 이렇게 생각됩니다. 그럼에도 불구하고 여전히 현장만을 고집하고 현장에서만 답을 찾으려고 합니다. 저는 그런 것도 대단히 중요하다 생각합니다. 그렇지만 지금의 상황은 외양간을 고치는 그러한 수준으로는 해결이 불가능한 이런 것이라 생각하고 근본적으로 우리는 틀을 다시 짜야 된다 이렇게 생각을 합니다. 그런 점에서 우리 이강환 교수님은 누구보다도 현장 전문가이십니다. 방금 말씀 주신 것처럼 이미 현장 교사 경험도 가지고 계시고 또 예비 교사를 양성하는 교육대학에서 30년 가까이 현장 교육의 문제를 고민하고 연구해오고 인재를 양성해 오셨습니다. 그런데 그러한 분께서 이게 현장 전문가의 힘만으로는 자금의 상황을 타개해 나가기에는 한계가 있다는 점을 오늘 말씀해 주신 것으로 저는 그렇게 이해를 합니다. 또한 교육이 목적이어야 되는데 어떤 교육 권력을 쟁취해가는 하나의 수단으로 삼고자 하는 그러한 것들에 대해서 또 경종을 좀 울리는 그러한 것이 아닌가 이렇게 생각됩니다. 아시는 것처럼 현장을 강조하지만 실질적으로 각종 여론조사에서는 현장과는 전혀 무관한 대통령 직속 국가균형발전위원회 자문위원 경력 불과 1년에 불과합니다. 그 사이에 회의 몇 번 했는지 모르겠습니다. 그러한 이 대표직함을 내세워서 도민의 눈을 속이고 귀를 속이려고 하는 이러한 것들이 저는 교육의 목적을 동의치 않다 이렇게 생각하고요. 또 지난 선거에서는 허위 이력 기재로 벌금형의 선고유예를 받은 것으로 또 알고 있습니다. 뿐만 아니라 최근에 각종 상습 표절이랄지 또 연구년 제도의 악용이랄지 이런 모든 것들이 교육의 목적을 두고 있는 것에 대해서 우리는 좀 의구심을 갖지 않을 수가 없다. 어떤 교육 권력 쟁취를 위한 수단으로 생각하고 있지 않는가 이렇게 생각하고 그 점에 대해서 이경환 교수께서 경종을 울리고 그런 점에서 이래서는 안 된다는 그런 뜻을 오늘 밝히신 것으로 이렇게 이해를 합니다. 앞으로 우리 현장 전문가
또 시민사회단체에서 이 교육에 대해서 많은 고민을 해오신 분입니다. 잘 모셔서 우리 전북교육이 바로 설 수 있도록 협업하고 협치하고 그렇게 해서 반드시 우리 도민들께 희망의 그런 모습을 보여드리도록 열심히 좀 노력해 가겠습니다. 잘 좀 살펴봐 주시면 고맙겠습니다. 감사합니다. 네, 이어서 기자님들의 질문을 받겠습니다. 이 교수는 지금 전주교대 사회학과의 재직중으로 알고 있습니다. 네. 오늘 지지선언이 교수 개인 자격으로 하시는 건지 아니면 저기 교육자치 시민연대 공동 대표 자격으로 포함이 되는지 말씀해 주시고요. 같은 학과에 근무하시는 최동성 교수 바로 옆반 아마 같은 과로 근무하실 텐데 좀 어렵지 쉽지 않은 결단을 내리신 것 같습니다. 그 부분에 대해서 좀 설명해 주시죠. 네. 제가 이제 우천 교수는 사회과의 후배 교수이고요. 또 오랫동안 뭐 이제 교육 권력을 쟁취하기 위해서 노력을 해온 후배임을 분명합니다. 지난 선거 때까지는 뭐 제가 적극적 지지는 아니었더라도 특별하게 뭐 이해는 하지 않았습니다. 그러니까 이번 선거에서의 이제 보면 이제 교육감으로서의 도덕성 문제가 큰 영향을 주었다라는 말씀을 드리고 싶고요. 예, 그러면 그 도덕성을 둘러싸고 있는 뭐 흔히 표현하는 카르텔이라는 표현을 안 쓰고 싶긴 합니다만 그런 그 권력 집단들이 함께 그 도덕성에 둔감해져 있지 않느냐 그런 것의 경종을 제가 물려보고 싶다라는 취지에서 제가 학과교육 후배가 나와 있지만 이 자리에 서게 됐다라는 말씀을 드리고 싶고요. 저는 이제 전주교대 사회교육과 교수 개인 자격으로 일단 왔습니다. 제가 하고 있는 오랫동안 99년부터 했던 장애치 전북 10년대 공동대표는 좀 자유롭기 위해서 공동대표직을 제가 내려놨고요. 또 전북 교육자치 시민연대는 상대적으로 교육 문제에 대해서 적극적으로 관여하기 때문에 여기에 대해서는 공동대표의 이름을 쓰고 도 괜찮겠다라고 저희들이 운영위원회에서 의견을 가졌고요. 하지만 뭐 기본적인 스탠스는 제가 전주교대 사회교육과 교수라는 교육 자세로 이해했었습니다. 말씀하신 대로 그 교육감의 기본적 자질이 도덕성이고 교육감이 필요 조건을 수 없다라고 말씀을 주셨는데요. 방금 하신 말씀 중에 한 가지 여쭙고 싶은 것이 같은 교수의 입장으로서 한편이라도 기본문이나 이것을 표현을 했을 때 과연 그것이 교육감으로서 가장 기본적인 자질에 어떤 문제가 있고 그것을 어떻게 바라봐야 되는지에 대한 생각을 듣고 싶습니다. 표절은 누가 뭐래도 뭐 바람직하지 않죠. 도덕성 문제와 이제 그 불법성의 문제 두 가지가 함께 있다고 생각해요. 교수는 이제 양심을 가지고 글을 생산해서 세상을 좀 더 이롭게 하는데 또 공정하게 하는데 중요한 좌표가 되는 건 분명합니다. 물론 글을 쓰는 과정에서는 실수도 존재합니다. 제가 이제 여기에서 도덕성의 문제라고 이야기하는 것은 그 실수를 인지한 후에도 지속적으로 이루어지는 것이죠. 또 한편으로는 내용의 이제 진실성의 정보입니다. 즉 어떤 글을 가졌을 때는 반드시 근거를 제시하도록 그것은 이제 대학원 과정에 글 쓸 때 지도교수로부터 늘 훈련받는 것 중 하나입니다. 그래서 나의 글과 남의 글을 구분할 줄 알아야 한다. 남의 글의 경우는 반드시 출처를 밝혀야 된다. 이런 점들이 이제 제가 이제 보통 대학원 과정에 석박사 과정 속에서 훈련되는 모습들인데, 근데 그럼에도 불구하고 예를 들어 지난 2022년 선거 때 같은 경우는 타 후보를 그러한 표절로 집중 공격을 하는 그런 상황 속에서도 표절이 이제 계속됐다라는 점들은 이런 지속 가능성의 문제가 있다라고 그 점에 대해서는 뭐 실수를 넘어섰다라고 판단합니다. 또 한편으로는 내용에 이제 그 칼럼은 전문가이기 때문에 칼럼을 많이 요청하죠. 보통 그 분야의 전문가이기 때문에 언론이든 다양한 형태에서 요청받아서 글을 쓰죠. 그런 글을 쓰는 가운데 타자의 글이 절반을 넘어간다든가 이러한 것들은 상당 부분 학자로서 글 쓰는 작가로서 그 문제점은 가지고 있다. 이런 점에서 그런 표절의 문제는 단순한 실수를 넘어섰기 때문에 중요하게 말씀드리고 싶습니다. 저 질문 있는데요. 네.
방금 이제 도덕성 관련해서 표절 문제 언급하셨는데 최근에도 연구년에 대한 이런 문제 제기도 있었거든요. 네, 그거에 알겠습니다. 대해서 우리 네, 교수님도 어떻게 생각하고 계신지 궁금하고요. 네. 그다음에 두 번째 질문은 아까 개인 자격이라고 강조는 하셨지만 어쨌든 교육자치 시민연대 같은 경우는 이 천 교수의 어떤 이 이슈가 있었을 때마다 논평을 내다거나 성명서를 발표했던 걸로 알고 있는데 그렇다면 사실은 이 연대 자체의 지지 선언이라도 봐도 되지 않을지라고 생각이 들어서요. 두 가지 질문 드립니다. 예. 우리 대학의 연구년은 자격 조건이 여러 조건이 있습니다. 그 중에 하나가 우리 대학에서 5년 이상 근무하면 연구년을 신청할 자격이 있습니다. 두 번째 자격은 연구에 전념하는 자라고 되어 있습니다. 그리고 법무 규정에는 연구에 전념해야 한다라고 되어 있고요. 또 한편은 연구를 마치고 1년 이상 근무해야 된다라는 조건이 있습니다. 이런 조건들은 우리 학교 연구년 규정에 학술 진흥 규정에 잘 나와 있습니다. 홈페이지에 공지가 공개되어 있으니까 개념들도 확인할 수가 있을 거고요. 연구비와 관련해서는 국내 연구교수하고 해외 연구교수 두 종류로 나눠집니다. 우리 연구비는 4등 지급이 됩니다. 해외는 1,000만 원, 또 국내는 500만 원 지원이 되고요. 연구비 지원은 개시하는 달에 2분의 1을 지급하고요. 그리고 2분의 1이 지나면, 예를 들어서 지금 이제 3월 달이니까 2분의 1이 지나지 않겠습니까? 올 8월 말까지니까 2분의 1이 지나면 다시 50%가 지급되고 있습니다. 지금 상황에서는 최소한 제가 사업자 직원이 아니기 때문에 확인할 수 있는 것은 50%는 지급이 완료됐다라는 건 분명합니다. 왜냐하면 제가 작년에 1년간 연구를 했기 때문에 저도 잘 알고 있습니다. 이제 그렇게 연구는 전념하도록 돼 있는 게 저희 학교의 규정이다라는 점을 말씀드리겠습니다. 교육자치 전북 시민연대가 이제 제가 오늘 이나무 예비부를 공개 지지하면서 성명서라든가 이런 부분에서 이제 제 이름은 빠질 겁니다. 그래서 그것은 이제 형평성 문제와 공정성 문제가 발생하기 때문에 오늘 이후에 발생하는 그 성명서, 논평 이런 내용들은 저하고 공동대표라고 있는 전북대학교 박세훈 명예교수님이 이제 공동대표하기 때문에 저는 이제 그 이름에서 빠진 상태에서 논평은 그리고 성명서는 단체연은 활동이 이루어지지만 제 이름은 거기서 언급되지는 않을 거라고 합니다. 연구년에 대한 설명을 해주셨지만 네. 그럼 최근에 그 참교수 논란에 대해서 교수님들의 생각이 좀 궁금한 거거든요. 교육감 선거를 위해서 활동하고 있는 그게 본인이 이제 이게 자체가 연구라는 말씀을 하시거든요. 그래서 네. 그런 부분에 대해서는 내부에 계신 교수님들 어떤 생각을 하고 계신지 궁금합니다. 제가 이제 다른 교수님들 생각까지는 말씀드리기 어렵고, 제 생각으로는 연구에 전념한다는 것은 그 연구비를 수혜받으면 연구에 오로지 매진해야 되는 거죠. 왜냐면 예비 후보에 등록했다는 자체가 연구에 매진하지 않는다라는 걸 반증이잖아요. 그러면 연구에 돌아다니는 게 연구다. 그렇게 말씀을 할 수 있겠지만 그것은 언어의 의의에 불과하다라고 생각합니다. 그리고 그러면 연구비를 받았으면 그 연구비에 성실한 집행을 통해서 연구를 수행해야 되는 게 기본적으로 연구입니다. 이런 경우는 통상적으로 우리 대학 교수 사회에서는 휴직을 하고 뛰어드는 게 일반적 관례입니다. 모르겠어요. 이제 그것은 제가 손 교수님의 사정, 경제사정까지 모르니까 돈의 문제인지 어떤 한푼이 새로운 건지 그건 제가 확인할 바는 없습니다만 어쨌든 교수들이 이제 출마하는 경우가 자유롭잖아요. 아무래도 신분의 그 영향을 덜 받기 때문에 그럼에도 불구하고 통상적으로는 휴직을 하고 예비후보 등록하는 경우는 정치활동하는 것이 일반적인 관례고 그렇지 않은 경우는 언론이라든가 사회 지탄을 받는 등 이미 오랜 정도 되어 왔습니다. 아마 정 교수도 지난 출마 때는 휴직을 한 걸로 알고 있습니다. 이번에는 왜 못하는지 잘 모르겠습니다. 정 교수님 질문 한번 해주시면 좋겠습니다. 혹시 방금 앞에서 그 거론된 문제점들로 해서 이런 교수 한 분의 아닌 전주 교대 교수 협의회나 이런 데서 그런 문제점들을 가지고 혹시 거론된 경우가 있었나요? 전주교대 교수 협의회까지는 잘 제가 확인할 수는 없고요. 이런 경우는 이제 보통 이제 다양한 방식으로 제기가 돼요. 일부에서 이제 민원을 제기해서 문제 제기를 하는 경우가 있고요. 또 내부에서 이제 자정 작업을 통해서 하는 경우가 있고요. 대체로 우리가 이제 많은 경우를 본다면은 내부적인 논의보다는 외적인 민원이라든가 이런 문제 제기를 통해서 나타난 경우가 많다고 봅니다. 그런 차원에서 아마도 이제
문제 제기를 하는 경우 루트는 다양합니다. 감사원 아니면 권익위 그리고 교육부 뭐 이런 곳에 하면 그것이 다시 우리 대학으로 하달돼서 조사를 해봐라 뭐 이런 루트는 있을 겁니다. 지금 이제 그 루트까지는 제가 총장이 아니라서 확인할 방법이 없습니다. 총장님, 방금 말씀하신 대로 그 외국 민원 주기가 이미 있었어요. 네. 퇴직 교원 단체에서 예, 네. 감사원, 예. 교육부 통해서 일부가 내려왔기도 했고, 그러니까 표절이나 이런 연구 문제에 대해서 학교 측에서도 이제 국립대학교이자 또 어떻게 보면 학교 측 명예가 실추될 수 있는 이런 부분들도 있잖아요. 이런 측면에서 내부적 자료들이 좀 있어야 될 것 같은데 전혀 없나요? 저도 좀 더 확인해 보겠습니다. 이제 그게 학교로 하달되면 당연히 학교는 이제 그 커미티를 구성해서 그것을 조사하는 행위가 이루어질 걸 봅니다. 덧붙여서 연구년 문제 연구년 교수라면은 그 연구를 마치면은 1년 이상 근무를 해야 된다는 조건이 있다고 말씀하셨잖아요. 네, 그렇습니다. 손호정 후보가 예를 들어서 교육감이 되면은 네. 어떻게 해야 됩니까? 1년 더 교대에서 방금 그 질문 중에 하는데 학교 측에서는 이런 상황을 전혀 파악을 하지 않고 있다는 것인지 천 교수가 천성 예비후보가 이런 사실을 모르고 있다는 것인지 그게 좀 궁금한데. 아무래도 규정에 이제 문제가 제기됐을 때 이제 규정을 좀 살펴보잖아요. 천 교수님이 그 정도까지는 확인하지 않고 본인이 어떤 연구연재를 한다면은 그 조건에 대한 걸 충분히 인지를 하고 신청을 해고 그렇습니다. 1년 이상 근무한다는 건 교육감 근무를 못하게 되는 거잖아요. 만약에 된다면, 예. 된다면. 그러면 이제 그런 도덕성 문제가 이제 발생하게 하는 거예요. 물론 이제 당선이 됐다고 해서 뭐 사표를 내고 퇴직을 해버리면 뭐 거기에 대한 징계 처벌이라든가 이게 불가하다는 것은 이제 알고 있겠지만 그렇지만 이제 그런 규정들이 있음에도 불구하고 연구년제를 악용한다든가 이런 것은 본인의 귀한 또 규칙 사유라고 봅니다. 그래서 이런 경우는 뭐 의당 휴직을 하는 것이 저는 좋다고 봅니다. 지난주에 천 교수가 그래서 발표했습니다. 바로 그 자리에서 네. 연구연재 관련해서 연구비를 받으면서 선거운동한다는 건 완전한 거짓말이다 이렇게 큰 소리를 썼어요. 그렇습니다. 네. 그것은 제가 연구년을 작년에 한 사람으로서 우리 대학은 규정집에 되어 있습니다. 연구 개시 월의 2분의 1. 그러면 연구 개시가 지난 학기에 시작했잖아요. 이번 올 8월 말 31일까지가 연구년 시기입니다. 그러면 2분의 1이 지급됐고 그 다음에 이번 달에 저희가 이제 월급날이 5일입니다만 17일이 이번 달에 2분의 1이 시작하기 때문에 연구비가 지급됩니다. 네, 그때 천 교수는 연구비는 연구 결과물을 제출해야만 돈을 받는다 이렇게 네. 하면서 그 본인이 그렇게 얘기했거든요. 그것은 천 교수가 책임져야 될 발언이라고 생각합니다. 저희가 이제 연구비는 두 종류가 우리 대학은 세 종류가 있습니다. 이렇게 연구년 교수 연구비가 있고요. 그 다음에 국립대 육성진흥비에서 연구비가 있고요. 또 교육부에서 교연학이라고 해서 교육연구 학생지도에서 연구에서 받는 이 세 파트가 있습니다. 또 하나는 이제 우리 대학 자체에서 주는 연구비가 있고 뭐 다양하게 있는데 그런 연구비더라도 모든 연구비가 지급될 경우 연구년 교수는 연구 개시 월에 2분의 1이 지급되고요. 그 다음에 일반 연구 같은 경우는 연구가 개시되면 연구비의 40%를 선지급해 줍니다. 그리고 60%는 연구 결과물, 예를 들어서 학술 논문집에 게재하면 그 60%를 드립니다. 그래서 연구비의 완벽한 후보는 하나도 없습니다. 최소한 40%는 선지급돼 있고 연구년 교수는 6개월 단위로 2분의 1씩 지급되어 있습니다. 그 말은 정 교수가 책임져야 될 사례라고 봅니다. 절차를 잘 몰라서 그런데요. 연구연재를 딱 신청을 하잖아요. 네. 그 자격조건이 아까 5년 이상 말씀하셨지만 딱 신청을 할 때 그러면 신청 당시에 내가 어떤 연구를 하겠다 이 신청을 해야 여기에 따른 2분의 1이 지급되는 건 아닌가요? 그렇죠. 저희 이제 그 조건은 이제 저희 대학 조건은 연구년이 되겠으면 5년 이상 근무를 해야 되고 6년째부터 이제 신청을 할 수 있습니다. 연구연재는 자격조건이 맞으면 신청을 할 수는 있어요. 신청하고 여기서 연구비를 이제 하려면 네. 내가 어떤 주제로 이것을 연구하겠다 이걸 제출하게 되나요? 그게? 그렇죠. 연구비를 신청한다는 자체가 연구 제목과 그리고 연구 계획서를 함께 제출하거든요. 그러면 그 계획서를 제출하면 학술진흥연구위원회가 있습니다. 위원회에서 판단해서 가부를 적부를 결정하고 거기에 따라서 합격이 되면 연구를 수행하게 되죠. 그럴 때 이제 학과 교수는 저희 대학은 이제 교수 수가 많지 않기 때문에 한 학과에 그 당에 있는 한 명만 조건이 좀 있습니다. 그런 조건들에 피해나서 이제 신청해서 합격은 했다고 봐야 되겠죠. 그리고 연구 계획서대로 연구가 수행되고 그 연구 계획서가 되면 당연히 연구비를 지급받고요.
이미 뭐 2분의 1은 지급받은 상태고요. 또 2분의 1은 지금 이번 달이니까 개시월이니까 3월 중이라 제가 그 사무처에 확인을 해가지고 이 질문을 드린 이유는 저번에 이제 최무성 교수님이 이제 그 기자회견을 하면서 이 연구연대의 질문이 나왔는데 이미 연구를 하고 있다고 해요. 지역 소멸이나 학교 소멸, 연계 방안을 제가 쭉 해왔다고 이제 그 발언을 했어요. 네. 그렇다면 연구자들을 지청할 때 연구 계획서에 이게 들어있어야 되기 때문에 그렇죠. 이 내용이 그렇습니다. 혹시 이것을 한번 질문을 드려봤습니다. 연구 계획서는 들어있을 겁니다. 이번 6월이 선거인데 지금 방금 말씀하신 발악기라는 표현을 하면 나머지 기간 동안에 연구가 가능합니까? 이제 천 교수님이 저보다 재주가 많을지 어떨지 잘 모르겠습니다. 통상적으로는 이 정도의 활동을 한다면 연구가 제 경험으로서는 수월하지는 않을 것이다. 뭐 이런 생각입니다. 네. 지금까지 천 예비 후보님에 대해서만 이야기가 나와가지고 네. 지금 오늘 이남호 예비 후보님을 공개 지지를 하셨는데 어떤 정책이나 공약에 그 공감을 하시는 건지 설명해 주시면 감사드리겠습니다. 네, 가장 제가 이남호 예비후보님을 지지하는 이유는 교육은 현장 전문가도 필요하죠. 현장 전문가는 상당히 이시적인 관점에서 교육을 하라고 제가 맞습니다. 그렇다면 전북교육이라는 이 거대한 그 틀을 매크로하게 거시적으로 바라볼 수 있는 디렉터가 필요하다. 이런 측면입니다. 그런 면에서 이남호 예비후보는 이제 그런 경륜과 경험을 잘 갖추고 있다라고 생각합니다. 이미 뭐 이제 거대 조직을 많이 운영해 왔기 때문에 그런 조직 경험이 일단 제가 충분하게 많이 되고요. 제가 이제 뭐 전북대 총장 시절로도 좀 알고 있습니다만 모범생을 넘어서 모험생 이런 것이 결국은 하나의 워딩이지만 우리에게 가능성을 열어줄 수 있는 중요한 모습이다. 제가 이제 전북교육에서 오랫동안 저는 이제 뭐 초중고 경험을 인천시 교육청에서 중학교 1년 반, 고등학교 5년 하고 대학으로 넘어갔습니다만 우리 지역에 갖고 있는 것 중에 큰 문제점은 열패감이라고 생각합니다. 그래서 아무래도 뭐 GRDP가 낮기 때문에 빚어지는 현상이라고 해요. 그런 거에서 좀 더 성공한 경험을 가지고 있는 그래서 학생들에게 스스로 자신을 개발할 수 있는 그런 가능성, 여지가 있다라는 뭐 성공 개념을 시대를 경험하고 있는 후보다라고 생각하고요. 그걸 그럼 어떻게 끌어갈 것이냐라는 것에서 협치에 대해서 관심을 가지고 계신다. 저는 뭐 그 협치가 시민단체도 오랫동안 해서 그 거버넌스에 대해서 많은 관심을 가지고 있는데 그런 거버넌스 능력이 아주 우수할 거다라고 생각하고요. 그걸 구체적으로 어떻게 할 것이냐. 재정에서부터 출발할 수밖에 없죠. 이제 지방 소멸이 뭐 가까이 와가지고 그런 걸 때 어떻게 대응할 거라는 것은 상당 부분 재정의 문제가 우리에는 팍팍해 오고 있다. 그 재정의 문제를 타개할 수 있으려면 결국 디렉터 역할을 할 수 있는 누굴까 이런 고민입니다. 여기에 이제 중요한 것은 뭐 중앙정부의 커넥션이죠. 그 관련해서. 그럼 구체적인 교육과정이라든가 교육 학교 내에서의 프로그램이라든가 이런 것들은 이제 교육 전문가들 통해서 할 수 있다고 봐요. 아마 이남호 예비후보님이 모든 걸 다 하리라고 생각하지 않습니다. 마이너스가 아니기 때문에 그것을 역할을 분담할 수 있는 그런 조정 코디네이팅 능력이 저는 우수하다고 봅니다. 거기에 제가 한 역할을 맡아서 그 코디네이팅을 할 수 있는 여력이 있다고 생각하고요. 그런 면에서 저의 이제 오랜 경험들을 함께 결합시켜서 시너지 효과를 내보겠다라는 게 제가 이남호 후보를 지지하는 중요한 근거가 되겠습니다. 개인적인 제 얘기를 더 좀 드린다면 저는 교과서를 쓰고 교육과정을 개발하고 뭐 이런 일들 오랫동안 현착해왔습니다. 또 학회장으로서 세계시민교육 이런 것들을 지금까지 하고 있는데 그러한 중심에서 구체적인 플랜, 실천 플랜을 제가 도와줄 수 있는 여지가 이남호 후보님이 많다. 그래서 제가 이 자리에 서서 지지를 발언하고 있는 중입니다. 전주교대에서 지금 그 천호성 교수 표절 문제에 대해서 어떤 움직임이 좀 있는 건지 혹시 아시는 부분에 그리고 이게 전주교대에서는 윤리위가 가동될 수 있는 기준에 부합하는 건지 아시는 부분 범위 내에서 좀 설명해 주시죠. 네, 제가 아직 그 교무처에서 이제 저희가 지금 총장이 이제 부재 중입니다. 발령을 받지 않아서 그래서 권한 대행 체제로 교무처장이 총장 역할을 하고 있는 상황인데요. 이 작업이 어떻게 되고 있는지 저도 좀 더 확인은 해 보겠습니다. 이런 절차가 윤리위원이라든가 무슨
전주교대 교수로서 생산하는 모든 것은 다 윤리위원회에 소관이 됩니다. 연구윤리에. 왜냐면 제가 이제 개인 자격으로서 교수가 아닌 자격으로서 글을 쓰면 누가 뭐라고 하겠습니까? 하지만 전주교대라는 이름으로 원고의 청탁을 받고 글을 쓰고 타이틀을 브랜딩 네임을 쓰고 있기 때문에 그렇게 해서 생산한 모든 연구 저작물 그리고 글들은 다 대상이 될 거라고 합니다. 표절이나 그 연구연대 이런 문제를 다 그냥 차치하고 배제시키고 네. 같은 과 선배 교수가 이제 그 같은 과 후배 교수를 이제 바라보니 학교 교수 생활은 어땠나요? 제가 그까지 판단하기는 이 말로 대신하겠습니다. 제가 후배 교수 나오는데 이나무 외교부를 지지하고 나왔다는 이 말로 대신하겠습니다. 처음에도 카르텔 말씀하시면서 권력 집단들이 도덕성에 둔감해졌다라는 표현을 하셨습니다. 직전까지 참여자치 공동대책을 하셨고 지금 교육자치 시민대책으로 맡으시면서 내려오겠다 하셨지만은 네. 이런 문제가 전라북도 사회에서 한동안 이 문제를 다룰 때 일반 도민들 입장에서 굉장히 난해한 문제였던 것 같습니다. 과연 시민단체들이 좀 그런 문제에 대해서 한마디 얘기도 않고 이제 교육자치 같은 거 설명서 내긴 했지만은 이걸 과연 유권자들 그대로 맡기고 가야 될 것인지에 대한 궁금증과 의문점이 있었습니다. 예. 도덕성의 권력 집단들이 도덕성에 둔감했다는 표현은 어떤 뜻인지 좀 한마디 좀. 저는 이제 만약에 이 정도의 표절 공방이 있었다면 기존의 장관, 교육부 장관 특히 속된 말로 표현한다면 나갔습니다. 그만큼 우리 지역에서는 당선 가능성이 높은 거 아니야? 라는 이름 하나로 모든 것들을 정치시키고 있다는 거죠. 저는 그런 것은 바람직하지 않다라고 생각합니다. 왜냐하면 비판은 받아야 되고 문제가 있으면 그 문제에 대해서 이야기해야 되고 지금의 이제 그런 측면에서 본다면 사과했으니 뭐 끝난 거 아니야? 라는 이름으로 보는 거죠. 그것은 사과로 끝나지 않습니다. 왜냐하면 사회적 지위가 사과 정도로 끝낼 정도 사회적 지위를 허락하지 않습니다. 그 이상의 지위를 갖고 있게 되었습니다. 그러면 제가 이제 그 집단들의 이제 이야기는 뭐냐면 아마도 둔감해졌다는 거예요. 그 글이 오래전부터 이야기됐고 단순하게 그냥 최근에 한두 편의 글을 잘못 써가지고 나타난 현상이 아니라 이미 2022년 전부터 글들이 와 있었고 그리고 오랫동안 그 글을 쓰는데 예를 들어서 뜨거운 물에 개구리가 그냥 아무 저항 없이 죽어가듯이 우리 사회도 그런 점에서는 좀 더 비판성을 더 가할 필요가 있겠다. 그게 이제 결국은 이해관계라고 봐요. 그 권력 집단의 이해관계가 맞아떨어지면 그래 도덕성 정도는 눈 감아줄 수 있지라는 그런 판단이 우리 전북 사회 그리고 교육계에 때로는 만연할 수 있겠다. 저는 그런 면에서 제가 타이틀을 판을 바꾸자라는 이 타이틀을 건 겁니다. 그러면 이 타이틀을 바꿔야만이 새로운 도덕성을 만들죠. 전북은 기본적으로 판을 바꿔왔습니다. 전임 교육감이 부패가 심했을 때는 청렴가치로 판을 바꿨고요. 그 다음에 청렴이 이 시대에 있다면 학생인권 그리고 무상교육으로 판을 바꿨습니다. 그럼 지금 이 시대에 어떻게 판을 바꿀 건가? 저는 미래 전환 시대라고 봅니다. 그러한 시대가 결국은 오랫동안 교육감을 되기 위해서 노력하는 게 아니라 교육감을 통해서 내가 뭘 할 건가가 이야기되지 않잖아요. 지금은 교육감을 되는 권력만을 쟁취하려는 이러한 노정의 안타까움이 있다라는 겁니다. 저는 그러면 그 다음에 뭐 하겠습니까? 권력 나누는 것이죠. 그것은 답이 이미 오랜 인류사가 말해주고 있지 않습니까? 그건 거의 폭망입니다. 그런 거에서 제가 판을 한번 바꿔볼까라는 이러한 중체대한 시기에 제 항목이 나서보겠다라고 해서 이야기했습니다. 마지막으로 네. 네. 사실 그 이남구 예비 후보님도 대필 의혹이 있었는데 이 부분에 대해서는 어떻게 생각하시는지 궁금해요. 예, 그 점에 대해서는 이제 충분히 논의가 됐고요. 저도 그 점을 기사를 통해서 확인했습니다. 이제 저는 이제 그런 면에서는 잘못은 했죠. 잘못이 이제 경우수가 이제 얼마나 될 건가, 그 이후에 잘못했는가라는 점에 대해서 이제 관심을 갖게 되고요. 그 다음에 그 이후에 그러면 내용 면에서는 어땠는가라고 했을 때 타인의 지식을 그 글이 가져다 그냥 베낀 거냐라는 점에서는 조금 더 차별성을 두고 있다라는 말씀을 드리고 싶습니다.
시간이 오래되는 관계로 추가적인 질문이 없으면 오늘 기자회견을 여기서 마무리하겠습니다. 감사합니다.